복이 몰릴 때 집안에서 들리는 이상한 소리. 먼저 복주머니를 2번 누르시고 복 듬뿍 받아가세요. 복이 들어오기 전 가장 먼저 반응하는 건 우리의 감각입니다. 특히 조용한 공간에서 갑자기 들리는 낯선 소리는 에너지 흐름이 바뀌는 초기 신호일 수 있어요. 복의 기운이 몰리면 집안 곳곳에서 평소와 다른 소리를 경험하는 경우가 있습니다. 예를 들어 가전제품에서 규칙적이지 않은 딱, 짤깍 하는 소리, 비어있는 공간에서 가구가 울리는 듯한 진동음, 혹은 알 수 없는 바람소리나 진동음이 들릴 수 있어요. 이런 소리는 고장이 아니라 기운이 급격하게 이동할 때 물질이 미세하게 반응하며 발생하는 기운의 마찰음일 수 있습니다. 특히 반복적으로 같은 위치, 같은 시간대에 들린다면 당신 주변의 복기운이 집안 공간을 통해 들어오고 있다는 뜻일 수 있어요. 복은 조용히 움직입니다. 하지만 그 시작은 낯선 감각의 울림으로 우리에게 알려져요. 요즘 평소와 다른 소리가 들리기 시작했다면 지금 당신의 집엔 복이 들어오는 문이 열리고 있는 중일지 모릅니다. 효순세와 함께 그 기운을 놓치지 마세요.